시간의 문의. 나는 시를 쓰지 못하고 시를 쓸 수 있게 되는 마음의 바탕을 이해하지 못한다. 나는 시적 대상이나 정황이 시행으로 바뀌는 언어의 작동 방식을 짐작조차 하지 못한다. 그래서 시행들은 나를 소외시키고 시인들은 낯설어 보인다. 내가 모든 시를 다 들여다본다 하더라도 내가 이해할 수 있는 시행은 겨우 몇 줄이다. 시를 읽을 때 내 마음은 시행을 이루는 언어와 그 언어 너머의 시적 실체 사이에서 표류한다. 나는 언어를 버리고 시적 실체 쪽으로 건너가려 하지만 언어는 쉽게 버려지지 않는다. 언어는 버림받는 애인처럼 징징거리면서 끝까지 나를 따라온다. 언어의 징검다리를 딛고 서 있을 때 징검다리의 저편이 보일 듯도 하지만 이 징검다리를 딛지 않고서는 나는 저편으로 건너갈 수 없다. 나에게 간절한 것은 언어가 아니라 징검다리 건너편에 있는 실체이지만 나는 늘 이 징검다리 위에 있다. 언어를 분석하면 또 다른 언어의 부스러기들은 쏟아져 나올 것이고 그 부스러기들을 다시 분석하면 또 다른 부스러기들은 쏟아져 나올 것이다. 나는 때때로 언어의 동어 반복의 운명 앞에서 절망하고 전율한다. 그런데 어떤 언어들은 저편의 실체를 향하여 따스하고 편안하게 나를 인도해 준다. 그 언어들은 순하고 명석하다. 그 순한 언어의 징검다리를 딛고 서 있을 때도 나는 그 징검다리를 벗어나려고 안달한다. 이게 아닌데 하면서 나는 시행을 따라간다. 시집을 읽을 때 내 마음은 페이지 위로 떠올라서 페이지와 램프 사이를 떠돌다가 램프 너머로 흘러간다. 마음이 떠난 페이지 위에 언어는 여전히 시행으로 남아있다. 나는 다시 페이지 위의 언어를 들여다본다. 이 꼬불꼬불한 글자들은 대체 무엇인가? 지난 여름에 만경강 하구에 다녀왔다. 거기는 김제평야가 끝나는 심포리 바닷가에서 옥구염전에 이르는 갯벌이었다. 보름사리의 갯벌은 아득히 멀었다. 물이 들고 또 나가면서 갯벌에는 물결이 스치고 지나간 자리가 주름 잡혀 있었다. 뻘밭의 주름은 수평선 쪽까지 퍼져나갔다. 그 주름들은 뻘밭에 새겨진 시간의 무늬들이었다. 시간은 인간과는 무관하게 물밑을 드나들면서 뻘과 뒤엉켰다. 시간은 바닷물에 끌리고 밀리면서 해독할 수 없는 문양을 그리고 있었다. 그 뻘밭 무늬를 바라보면서 나는 한없는 치매감을 느꼈다. 그것은 결단코 언어화될 수 없는 어떤 절대의 실체였거나 그 실체의 존재를 입증할 만한 흔적이었다. 실체를 그리워한다고 하지만 그처럼 언어나 인간과 무관하게 드러나는 시간의 흔적들을 나는 감당할 수 없었다. 세계의 실체 또는 그 흔적과 맞닥뜨렸을 때 인간의 앞을 가로막는 이 절벽 같은 치매감 앞에서 나는 늘 속수무책이었다. 나는 뻘밭에 새겨진 시간과 더불어 끝끝내 자유롭지 못하다. 시를 쓸 수 없는 나는 어떤 시인이 그 뻘밭에 새겨진 시간의 무늬를 시로 써주기를 바랬다. 실체가 주는 치매감을 감당하지 못하는 나는 실체 앞에서 언어를 그리워하고 언어 앞에서 실체를 그리워한다. 나는 해독되지 않는 시간의 그림자를 버리고 다시 언어 쪽으로 돌아가고 싶어한다. 그 편이 훨씬 더 아늑하고 편안할 것이었다. 그해 여름에 나는 최하림의 새 시집 풍경 뒤의 풍경을 읽었다. 최하림의 시들은 내가 그 시들을 읽은 것이 아니라 그 시들이 나에게 흘러들어온 것처럼 내 마음에 스쳤다. 최하림의 시들은 시간의 본질을 말하지 않는다. 최하림의 시들은 시간의 실체에 닿을 수 없는 격절감을 쓰라리게 토로하지도 않는다. 최하림의 시들은 그 격절감이 주는 거리를 거리로서 긍정하면서 인간의 바깥쪽을 흘러가는 시간에 포개진다. 그리고 시간과 더불어 흘러간다. 그의 시 한 편을 옮겨 적는다. 하늘 가득 내리는 햇빛을 어루만지며 우리가 사랑하였던 시간들이 이상한 낙차를 보이면서 갈색으로 물들어간다. 금강물도 점점 엷어지고
점점 투명해져 간다. 여름 새들이 가고 겨울 새들이 온다. 이제는 돌틈으로 잦아들어가는 물이여 가을 물이여. 강이 마르고 나면 들녘에는 서리빨이 돋아오르고 버들가지들이 얼어 은빛으로 빛난다. 우리는 턱을 쓰다듬으며 비좁아가는 세상 문을 열고 들어간다. 겨울과 우리 사이에는 적절한지 모르는 거리가 언제나 그만쯤 있고 그 거리에서는 그림자도 없이 시간들이 소리를 내며 물과 같은 하늘로 저렇듯 눈부시게 흘러간다. 이 시를 읽을 때 인간과 시간의 관계는 인간이 끝끝내 시간을 짝사랑하는 일방적 관계다. 시간은 인간 쪽으로 눈길 한 번 주지 않는다. 인간은 시간으로부터 소외되어 있다. 이 소외는 대책이 없는 소외다. 가을물이 마르고 강이 마르고 여름새가 가고 겨울새가 온다. 시간은 그렇게 인간과는 무관하게 인간이 속해 있는 공간을 드나든다. 시간은 인간과 놀아주지 않는다. 인간은 시간으로부터 제외되어 있다. 시간으로부터 제외된 인간이 그 시간에 관하여 말할 때 인간의 말은 인간을 데리고 가지 않으려는 시간을 따라간다. 최아림의 시 속에서는 시간들 사이에는 이상한 낙차가 있고 계절과 인간 사이에는 적절한지 모르는 거리가 언제나 있다. 이 이상한 낙차와 적절한지 모르는 거리는 인간이 거기에 개입할 수 없는 시간의 조건들이다. 그것은 쓰라린 소외의 운명일 터이지만 최아림의 시 속에서 이 소외는 쓰라리지 않고 평화롭다. 최아림의 시는 시간으로부터 소외된 인간의 운명을 들여다보면서 그 운명을 시간의 흐름에 포개면서 쓰여진다. 그리고 시행이 다 끝난 뒤에 인간은 여전히 시간 밖에 주저앉아 있다. 시간 밖에 주저앉은 인간이 흘러가는 시간을 향해 주절거린다. 그림자도 없이 시간들이 소리를 내며 물과 같은 하늘로 저렇듯 눈부시게 흘러간다. 이 주저앉은 인간의 꼴은 언어의 힘으로 흘러가는 시간 위에 올라타서 잠깐 함께 흐르다가 다시 시간 밖으로 쫓겨난 자의 모습이다. 그 쫓겨난 자의 주절거림은 가엾고도 평화롭다. 만경강 갯벌 물고랑에서 석양은 빛의 조각들로 퍼덕거렸다. 나는 내 몸으로 흘러 들어오는 시간의 미립자들을 느꼈다. 그 미립자들은 내 생명을 빠져나가 어디론지 또다시 흘러나갔다. 시간이 내 몸을 드나들었지만 내 몸속에는 시간의 흔적이 남아있지 않았다. 시간이 내 몸을 드나들었지만 몸은 시간으로부터 버려져 있었다. 서해의 석양이 수평선 쪽으로 내려앉았다. 갯벌에서 퍼덕이던 빛의 조각들은 마지막 잔광에 뒤채이면서 어둠 속으로 잠겼고 이윽고 갯벌도 바다도 보이지 않았다. 나는 아무 곳에도 도달할 수 없었다. 최하림의 시에는 이런 것도 있다. 나무들이 앙상하게 배후를 드러내며 아가리를 벌리고 있는 겨울 하늘로 어둠이 내리면 산을 넘고 넘어가는 새여. 이제는 내 시 속으로 들어오지도 말고 나가지도 말아라. 유리창 너머 기웃거리지도 말고 눈짓도 말아라. 산이 눈을 덮고 가지들을 덮으면 그림자들은 일어서서 길을 가리니. 이제는 날개도 보이지 않고 날아가는 새여가 이 시의 제목이다. 최아림은 강가에 앉은 사람처럼 흘러가는 시간을 보내고 지나간 시간과 다가오는 시간의 모습을 낮게 주절거린다. 나는 어두운 갯벌의 가장자리에 주저앉아 있다. 시를 쓰지 못하는 나는 이 자리가 시가 쓰여지는 자리라고 생각한다.